คนเฮามันมีชีวิตแค่ว่า เลี้ยงกันใหญ่ขึ้นมาแล้วหาเอาผัวเอาเมียนี่บ่เนาะ หาเอาผัวหาเอาเมีย อยู่เลี้ยงกันไป ปู่ย่าตายายตายไป พ่อแม่ตายไป ตัวเองตายไป บางทีก็ลูกตายก่อน บางทีก็หลานตายก่อน มันวนอยู่แค่นี้บ่เนาะ ในความทำมาหากิน ในความเห็นแก่ตัว นั่นแหละ เอากันไปแล้ว บางคนก็ผิดเถียงกันกับผัวกับเมีย บางคนผัวเมียบ่ผิดกันก็ผิดกันกับพี่น้องกันเอง ในน้าในอา ในอาวกันเอง บางคนก็ย่าซังลูกใภ้ ลูกใภ้ซังย่า ปู่ซังพ่อ พ่อเฒ่าซังลูกเขย ลูกเขยซังพ่อเฒ่า ปนกันอยู่พอส่ำนี้บ่ เบิดชีวิตคนนี่เนาะ นั่นแหล้ว แม่นบ่ล่ะพวกเจ้าว่า ทุกคนก็ล้วนแล้วแต่เอาอารมณ์เห็นแก่ตัวน่ะมาใส่กัน มาเถียงกัน จั่งซั้น พวกเกิดมา พวกอันขายของก็วนอยู่กับการขายของนั่นแหละ ย้านแต่บ่ได้ ย้านนี่คิดปรุงแต่งแนวนั้นแนวนี้ ไปหาผีหาสางมาขายซอยบัดนี้เนาะ พ่อใหญ่น้อย หากุมารทอง มันเป็นโรคขาดสารอาหารเด้ บักน้อยๆ นั่น เสื้อผ้ามันก็บ่มีใส่ รู้จักบ่ กุมารทอง ที่จริงเป็นโรคขาดสารอาหารเด้อ ผู้ใดผู้แล้วพากันตั๋วเอามาเฮ็ดจั่งซั้น แม่นตั๋วพวกเจ้าหาแนวกินให้มัน เดี๋ยวก็น้ำเขียว เดี๋ยวก็น้ำแดง เดี๋ยวก็ซื้อตุ๊กตามาอีก ก็มันลูกบ่มีพ่อบ่มีแม่เนาะ ซึ่งขาดสารอาหารพร้อม มันก็จ่อยตั๋ว เอาแม่นซื้อน้ำส้มน้ำแดงให้มันกินแล้วก็ดี เพราะว่ามันขิวควันธูป พวกเจ้าไปจุดใส่มันนั่นแหละ ธูปเบิดเป็นกำเป็นกำไปก็เลย เบิ่งดูนั่นนะ เห็นแก่ตัวล่ะ รู้จักว่านั่นนะ ย้านแต่เจ้าของขายบ่ได้ ย้านแต่เจ้าของบ่มี ย้านแต่เจ้าของบ่ดี จั่งซั้นแล้ว แล้วไปหาผีหาสางมาซอยขาย นั่นแหละความคิดผิด พวกขายของขายกับข้าว แต่ละมื้อแต่ละเว็นได้คิดสารวนแต่กับการสิซื้อผัก ซื้อหมู ซื้อไก่ ซื้อปลา นั่นนั่นนี่นี่ มาจัดมาปรุงมาแต่งเพื่อสิจัดของขาย เนาะ ฟังดีๆ เด้อ มีตั้งแต่เห็นแก่ได้ เห็นแก่กิน เห็นแก่ตัวในตัวเอง ในครอบครัวตัวเอง ลักษณะนั้น และบางคนก็ตายไปโดยบ่รู้จักหยัง ส่วนมากลงอบายภูมิ สัตว์นรก เปรต เดรัจฉาน เป็นเบื้องต้น นี่เป็นพื้นฐานรองรับอยู่แล้ว แต่ว่าไผก็ซ่าง บัดนี้พวกเลี้ยงลูกมาแล้วใหญ่ส่ำหนึ่ง ก็ไปหารับจ้างรับวายหรือขายของนั่นนี่ ขายดินขายดอน ส่งลูกส่งเต้าเรียน มันมีเท่านี้บ่ ใหญ่ขึ้นมาแน่ก็ว่าเอาผัวเอาหยัง บัดเขาแล่นนำกันก็ว่าให้เขา บัดเขามาขอคดีใหญ่อยู่ บัดมาอยู่นำกันแล้ว คันผิดเถียงกัน บ่ถืกกัน พ่อเฒ่าลูกเขย ลูกใภ้กับแม่ย่าเนาะ บัดนี้ก็แย่งทรัพย์สินที่ดินที่ดอนกันเอง ในลูกพ่อแม่เดียวกันนั่นแหละ นั่นแหละ ตอนแรกเกิดมาในครอบครัวเดียวกัน บ่ว่าอ้าย บ่ว่าน้อง บ่ว่าเอื้อย บ่ว่าหยัง ทีแรกแต่บ่ทันได้มีผัวมีเมียนี่ ฮักกันอยู่เด้ ยังซอยกันเรื่องนั้นเรื่องนี้อยู่เด้ เนาะ แม่นบ่ แต่เขารังกงรังแกยังสูนใส่กัน สูนให้ผู้อื่นอยู่เด้ ต่อมาได้เป็นครอบเป็นครัว เป็นผัวเป็นเมียไผมันดอก แย่งขี้ดินขี้ดอนกันเด้บัดนี้ เนาะ เห็นแก่ตัวบ่ล่ะ แย่งขี้ดินขี้ดอนกัน ผู้พ่อแม่ก็ตายไปแล้วบัดนี้ บัดนี้ยังมาโยนนั่นนี่ ทำบุญให้พ่อให้แม่อยู่เด้ อีใดมึงรับผิดชอบพ่อแม่ มึงได้มูลหลาย มึงแล้วเฮ็ดดะเนาะ บางคนก็ 10 ปี 20 ปีจั่งเฮ็ดให้กันเด้ เนาะ เห็นบ่ บัดเจ้าของคันสแต็กอยู่ซุมื้อ บัดพ่อกับแม่กัน รวมกันหลายๆ ซะก่อน จั่งสิทำบุญหา ว่ะ ขนาดนั้นแหละ เนี่ย ชีวิตของแต่ละคน อยู่แนวนี้แหละ เบิดในโลกนี่แหละ บ่ได้ว่าแต่ภาคอีสานเฮา เบิดในโลกนี่แหละ จั่งซั้น บัดนี้ได้ผัวได้เมียไปแล้ว เป็นครอบเป็นครัวไผมันก็ลูกไผลูกมัน ส่วนนี้ลูกผู้นี้ ลูกลุง ตีลูกน้า ตีกัน ผิดกันเองเด้บัดนี้ แม่นบ่ล่ะพวกเจ้าว่า เอ้ยกับน้องนี่แหละ ลูกมึงจั่งซั้น ลูกมึงจั่งซี้เด้ เนาะ เป็นผิดกันเองบัดนี้ เป็นแขกันมา แต่ว่านากันแบ่งแล้วก็ได้ใกล้ๆ กัน จอบซะต่างหาผิดกันเด้บัดนี้ ปานนั้น แม่มันก็ ตะกี้แม่มันนั่นก็เอาเปรียบตั๋ว ว่าแต่เฮ็ดหยัง ฟ้องอีแม่โลดดอก ว่าเด้ นี่เว้าพื้นกันไปเรื่อยๆ เนี่ย โอ้ย มัน ทุกคนเป็นมานี่ ผู้คนสิฮู้เมื่อเจ้าของบ่เด้อว่าเจ้าของเป็นเนาะ นี่มันเป็นคนมักฟ้องอีแม่ แต่เอาเปรียบ เอาเปรียบ มันบ่ค่อยเฮ็ดหยังตั๋ว ไผสิต่อยมันได้ อีแม่ อีนั่นเฮ็ดข้อยโลดล่ะ แต่ลูกผู้ชายก็คือกัน มันขี้คร้าน ทำท่าเที่ยวเข้าตะป่าไปขุดขี้ ครับ เฮ็ดนา บ่ว่าเฮ็ดนา บ่ว่าเฮ็ดสวน บ่ว่าเฮ็ดมัน อิหยังก็ซ่าง ทำท่าเจ็บท้อง ว่า พวกนั้นก็ว่า ทำท่าไปตึกแห บ่ได้หยัง มันเป็นลักนอน บอกนะ นั่นแหละ แต่ละคน แต่ละคนเป็นจั่งซั้น